다음 영상에서 만나요. 남자 집사2장 남자 집사2장 남자 집사2장 treat her 남자 집사2장 남자 집사2장 잠들바드 갔다올게 오늘 피곤한가 오구나 잘했었어? 자, 둘! 아이고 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 산책가자 응? 음.. 왔다 포트야 배고파? 밥먹을까? 밥 먹을까? 밥 먹자! 밥 먹자! 가자 가자! 이제 가자 옳지 가자 건너고 싶어? 가자 옳지 가자 포트야 왜 그러지? 포트 가자 안 갈거야? 응? 가야지 포트 자 이거 가자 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 왜 이렇게 자주 멈춰 가자 포트야 가자 가 가 가자 여긴 또 왜? 가자 내가 농구하고 싶다 가자 가자 너 때문에 농구를 못 하잖아 포트 가자 에이 너 오늘 산책하기 싫어? 왜 그래 왜 그래 포트야 가자 포트 이리와 이리와 옳지 옳지 가자 가자 다리 또 걸렸네 슬 belie odies 아이고 아이고 너무 많이 잃었나? 간다! 이리 올라왔어요 쉬어 아빠도 좀 쉬자 밥 먹어야 되는데 너무 잘 자요 포티야 밥 먹을까? 밥 먹자 밥 먹자 배고프지? 밥 먹자니까 또 일어나네 밥 먹자 또 역시 밥이 최고야 기다려 밥 먹자 먹자 옳지 먹으니까 또 졸려 배고프지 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 배고픽 배고픽 배고프리 매니저 엄청 많이 컸네 그러게 혼나고 또 가 어이구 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 아프겠다 아프겠네 우리 포트 다굴 당해 왜 놀고 있었잖아 친한 듯하면서 안 친하네 놀자 놀자 너는 어디에 있을까 어디서 무얼 할까 포트가 진짜 말 많아 요즘 말 튀어가지고 난 꿈에 왜 이렇게 설레일까 내 마음 말해 볼까 지금은 어디에 있을까 다른 누굴 만날까 찾아갈까 난 더 이상은 못 참겠다 고백을 해 볼론다 좋아할 테다 네 달콤한 향기에 취해볼란다 우리 같이 한잔할까 오늘부터 너를 꼬셔볼 테다 너도 좋아할 테다 내 매력 속에 빠져들 테다 아이고 아이고 나는 어디에 있을지 어디서 무얼 할지 안 궁금해 왜 이렇게 관심 없어 그럴 수 있는 아이고 또 니 마음 말해줄래 맨날 이래 지금은 어디에 있을지 다른 누굴 만날지 실컷 갖고 놀게 한 다음에 물통이 찾아올래 난 더 이상은 못 참겠다 어 맞아 맞아 지투를 내 볼론다 좋아할 테다 네 달콤한 향기에 취해볼란다 우리 같이 한잔할까 오늘부터 너를 꼬셔볼 테다 나도 좋아할 테다 내 매력 속에 빠져들 테다 네 달콤한 향기에 취해볼란다 네 달콤한 향기에 취해볼란다 우리 같이 한잔할까 우리 같이 한잔할까 오늘부터 너를 꼬셔볼 테다 나도 좋아할 테다 내 매력 속에 빠져들 테다 내 매력 속에 빠져들 테다 너는 어디에 있을 캉 경기새가 뭐라 그래서 무얼 할까 난 궁금해 왜 이렇게 설레일까 내 마음 말해볼까 지금은 어디 있을까 다른 누굴 만날까 찾아갈까 난 더 이상은 못 참겠다 고백을 해 볼론다 신나 신나 놀아달라고 아이고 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 너도 좋아할 테다 내 매력 속에 빠져들 때다 아이고 안 궁금해 왜 이렇게 관심 없어 네 마음 말해줄래 지금은 어디 있을지 다른 누굴 만날지 찾아올래 난 더 이상은 못 참겠다 질투를 내 볼론다 좋아할 테다 네 달콤한 향기의 쥐 볼론다 너무 예쁘다 아이고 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 솜이 안녕 집에 다 왔다 힘들었지? 좀 쉬어 잘 놀았으니까 좀 쉬세요 배고픈데 푸드 때문에 움직일 수가 없어요 됐다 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 밥 먹을 수 있다 이제 잘 쉬고 있어 밥 먹을까? 밥 먹자 아이고 아이고 자 안 들어가요 자 승마운드 싸움 아이고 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 야 여기야 천천히 해 천천히 이거 조금만 보고 산책가자 꼬투야 이제 산책가자 산책가자 똥 시원하게 쐈어 가자 가자 지배 아이쿠아 아이고 아이쿠아 쉬어 또 쉬어야지 아빠 너 쉬자 꽃가자 시원하게 잘 도와주자 나 그냥 잠깐 내꺼 나 좀 사줄게 아이고 아이고 꼬리 봐 꼬리 봐 꼬리 봐 꼬리 봐 꼬리 맞으면 아프겠다 보고 싶었구나 아, 어떠! 귀여워. 수고했어. 다음 영상에서 만나요.